ޑީޕީއެސް ޓެލެކްލާސް. الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. ތިޔަ ހުރިހާ ދަރިވަރުންނަށްވެސް ދިރާސީ އާ އަހަރަކަށް މަރްޙަބާ ކިޔަން. ސަރ ހުސެން ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ދިރާސީ އާ އަހަރުގެ ގްރޭޑް 5ގެ ޤުރުއާން މި މާއްދާގެ ފިލާވަޅަކާއެކު. ތި ހުރިހާ ކުދިން ވެސް ސޯއާއެކު ފިލާވަޅު ކުރިއަށް ގެންދިއުމުގަ ޤުރުއާން ބޮޑުފޮތާ ކުޑަފޮތް އަދި ލިޔަން ބޭނުންކުރާ ސާމާނާ އެކު މި ފިލާވަޅު ނިމެންދެން ތިބުމަށް ސޯ ދަންނަވަން. ހިނގާ މި ހިސާބުން ހުރިހާ ކުދިން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ތިކުދިން މި ހަފްތާ ކިޔަވާނީ ސޫރަތުލް ފާތިޙާ ސޫރަތުގެ އިޖްމާލީ މާނަ. ފިލާވަޅުގެ ލާނިން އިންޓެންޝަން. މިއަދުގެ ފިލާވަޅުން ތިޔަކުދިން ދަސްކުރާނީ ސޫރަތުލް ފާތިޙާގެ މާތްކަން، ސޫރަތުލް ފާތިޙާގެ މުހިއްމުކަން ދަނެގަތުން، ސޫރަތުލް ފާތިޙާއާއި ނަމާދާ ހުރި ގުޅުން ދަސްވުން، ސޫރަތުލް ފާތިޙާގެ ވަކިވަކި އާޔަތްތަކުގެ މާނަ އެނގުން، ސޫރަތުލް ފާތިޙާގެ ޖުމްލަ މާނަ ދަސްވުން. އަދި ސޫރަތުލް ފާތިޙާގެ ޝިފާ ލިބުނު ވާހަކަ ދަނެގަތުން. ފާތިޙާ ސޫރަތުން ފަރުވާ ލިބުނު ވާހަކާގެ ޢިބްރަތް އެނގުން. މިއަދުގެ ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާއަކީ، މިއަދުގެ ފިލާވަޅުން ތިޔަކުދިން މޮޅުވާނީ ސޫރަތުލް ފާތިޙާގެ މާތްކަން ދޭހަކޮށްދޭ ޖުމްލައެއް ލިޔުމުން، ނަމާދު ކުރުމުގަ ސޫރަތުލް ފާތިޙާ މުހިއްމުވާ ސަބަބު ބަޔާންކޮށް ޖުމްލައެއް ލިޔުމުން، މުދައްރިސުގެ އަޑުދަށުން ސޫރަތުލް ފާތިޙާ މާނައާ އެކު މަދުވެގެން އެއްފަހަރު ކިޔުމުން، بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. ސޫރަތުލް ފާތިޙާގެ ދިވެހި ތަރުޖަމާ. بسم الله الرحمن الرحيم. ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. الحمد لله رب العالمين. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲއަށޭ. الرحمن الرحيم. އެކަލާނގެއީ ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ ރަސްކަލާނގެ. مالك يوم الدين، ޤިޔާމަތް ދުވަހުގެ ވެރި ރަސްކަލާނގެ. إياك نعبد وإياك نستعين، އަޅަމެން އަޅުކަން ކުރަނީ އިބަރަސްކަލާނގެއަށޭ، އަދި އަޅަމެން ވާގި އެދެނީ އިބަރަސްކަލާނގެ ޙަޟްރަތުންނޭ. اهدنا الصراط المستقيم، ސީދާވެގެންވާ ތެދުމަގަށް އަޅަމެނަށް މަގު ދައްކަވާނދޭ. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. އެ މަގަކީ އެބަޔަކަށް އިބަރަސްކަލާނގެ ނިޢުމަތް ދެއްވި މީހުންގެ މަގޭ. އެއީ އެބަޔަކަށް ކޯފާ ލައްވާފަވާ މީހުންގެ މަގެއް ނޫނޭ. އަދި މަގުފުރެދުނު މީހުންގެ މަގެއްވެސް ނުމެއް ނޫންމެ. މިހިސާބުން ސޯ ދެން މި ބަލާލަނީ މި ފިލާވަޅުގެ ޖުމްލަ މާނަޔަށް. މާތް ﷲ އަހަރެމެންނަށް ދަސްކޮށްދެއްވާފަ ވަނީ އެކަލާނގެ ޙަމްދުކޮށް މަތިވެރިކުރާނެ ގޮތެއް. އެކަލާނގެ އެންގެވި ގޮތަށް އުޅެމުން ބަހާ ޢަމަލުން އެކަލާނގެ ޙަމްދު ކުރާށޭ. ﷲ އަށް ޙަމްދު ކުރުމުން އެކަލާނގެއާ އަޅާއާ ދޭތެރޭގަވާ ގާތް ގުޅުން އިޙްސާސް ކުރެވޭނެ. އެހެނީ، އެއީ ހުރިހާ ތަކެއްޗެއް އުފައްދަވާ، ބަލަހައްޓަވާ، އެތަކެތި ގެންގުޅުއްވާ އިލާހެއް. އެކަލާނގެ އޯގާވަންތަކަން ހުރިހާ ތަކެއްޗަކަށް ތަނަވަސްވެގެންވޭ. އެކަލާނގެ ދީލަތިވަންތަކަން ހުރިހާ ފަރާތަކަށް ލިބިގެންވޭ. މާތް ﷲ އީ ޤިޔާމަތް ދުވަހުގެ ވެރި ރަސްކަލާނގެ. އެ ދުވަހުން އެކަލާނގެ އެދިވޮޑިގަންނަވާ ގޮތަކަށް ކަންތައް ކުރައްވައޭ. މާތް ﷲ އަހަރެމެންނަށް އަމުރު ކުރައްވަނީ ހަމައެކަނި އެކަލާނގެއަށް އަޅުކަން ކުރުމަށޭ. އެކަލާނގެއަށް ބިރުވެތި ވުމަށޭ. ނިކަމެތިވެ އެކަލާނގެއަށް ބިރުވެތިވުމަށޭ. އަޅުކަން ކުރުމާ އެކަލާނގެ ރުހިވޮޑިގަތުން ހޯދުމަށް ހަމައެކަނި އެކަލާނގެ ޙަޟްރަތުން އެހީތެރިކަމަށް އެދުމަށޭ. އިސްލާމް ދީންމަތީ ޙައްޤު ގޮތުގަ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން އެދި އެކަލާނގެއަށް ދުޢާ ކުރާށޭ. އެއީ އެކަލާނގެ ނިޢުމަތް ދެއްވި ޞާލިޙް އަޅުތަކުންގެ ގޮތޭ. އެކަލާނގެ ކޯފާ ލައްވާފަވާ ޔަހޫދީންނާ ރަނގަޅު މަގު ގެއްލުނު ނަޞާރާއިން އުޅުނު ގޮތެއް ނޫނޭ. ސޫރަތުލް ފާތިޙާގެ މާތްކަމާ މުހިއްމުކަން. ސޫރަތުލް ފާތިޙާއަކީ މާތްކަން ބޮޑުވެގެންވާ ސޫރަތެކޭ. މި ސޫރަތުގެ މުހިއްމުކަން އަހަރެމެންނަށް އެނގޭ އެއްކަމަކީ، ނަމާދާ މި ސޫރަތާ ހުރި ގުޅުމެއް. ނަމާދަކީ އިސްލާމް ދީނުގެ އެންމެ މުހިއްމު އެއް ރުކުނެއް. ސޫރަތުލް ފާތިޙާ ކިޔެވުމަކީ ނަމާދުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެކޭ. މި ސޫރަތާ ނުލާ ނަމާދު ޞައްޙައެއް ނުވާނެ. އެހެނީ ނަމާދުގެ ކޮންމެ ރަކުޢަތެއްގަ މި ސޫރަ ކިޔަވަން ޖެހޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއްގަވޭ، لا صلاة لمن لم يقرأ بفاتحة الكتاب. މާނައީ، ސޫރަތުލް ފާތިޙާ ނުކިޔަވާ މީހެއްގެ ނަމާދު ޞައްޙައެއް ނުވާނެ. އަދިވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއްގަވޭ، ތިމަން ކަލޭގެފާނު ނަފްސު އެފަރާތެއްގެ ބާރު ދަށުގަވާ ފަރާތް މާތް ﷲ ގަންދެއްވާ ހުވާ ކުރައްވަމޭ، ސޫރަތުލް ފާތިޙާ ފަދަ މާތް ސޫރަތެއް ފުރުޤާނާ، ޒަބޫރު އަދި އިންޖީލާއި ތައުރާތުގަ ބާވާލައްވާފަ ނުވޭ. މިހިސާބު މިހާރު ސޯ މި ބަލާލަނީ ސޫރަތުލް ފާތިޙާއިން ފަރުވާ ލިބުނު ވާހަކާގެ ހާދިސާއަށް. ތި ހުރިހާ ކުދިން ވެސް މި ވާހަކަ ވަރަށް ރަނގަޅަށް އަޑުއަހާލަން ވާނެ. ޞަޙާބީ ބޭކަލުން ކުރެއްވި ދަތުރުފުޅެއްގަ އެބޭކަލުން ރަށެއްގެ އަހުލުވެރިން ކިބައިން މެހެމާންދާރީއަކަށް އެދިވަޑައިގަތެވެ. ދެން އެރަށުގެ މީހުން އެކަމަށް އިންކާރު ކުރިއެވެ. އެއަށްފަހު އެރަށުގެ ވެރިޔަކަށް ހުންނަ މީހާ ގަޔަށް ހަރުފަ ވިހެލިއެވެ. އޭނާއަށް ބޭސްކުރުމުގެ ގޮތުން އެރަށުގެ މީހުންނަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރިއެވެ. އެކަމަކު ރަނގަޅެއް ނުވިއެވެ. މިކަމާ އެމީހުން ވަރަށް ކަންބޮޑުވިއެވެ. ދެން އެބައިމީހުން މި ޞަޙާބީ ބޭކަލުންގެ އަރިހުން އެކަމުގެ ފަރުވާއެއް ކުރެވިދާނެ ބޭކަލަކު ހުރިތޯ ސުވާލު ކުރިއެވެ. އެބޭކަލުން ވިދާޅުވީ ފަރުވާ ކުރެވިދާނެ ކަމަށެވެ. އެކަމަކު އަގު ދޭ ގޮތަށެވެ. އެކަމަށް އެބައިމީހުން އެއްބަސްވުމުން ޞަޙާބީ ބޭކަލުން އެރަށުގެ ވެރިމީހާ ގާތަށް ވަޑައިގަތެވެ. އަދި ފަރުވާއެއްގެ ގޮތުން އެއިން ބޭކަލަކު އޭނާ ގާތުގަ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ވިދާޅުވިއެވެ. މި ސޫރަތް ކިޔަވާ ވިދާޅުވެ ނިމުމާ އެކީގަ ވަގުތުން އޭނާ ރަނގަޅުވެއްޖެ. ދެން އެމީހުން އެބޭކަލުންނަށް ދޭން އެއްބަސްވި އަގު ދީފިއެވެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ޞަޙާބީ ބޭކަލުން ވަޑައިގެން މި ޚަބަރު ދެއްވިއެވެ. އެބޭކަލުން ކަންތައް ކުރެއްވި ގޮތް ރަނގަޅުކަމުގަ އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. އަދި އެކަމުގެ އަގު ބައްސަވާއިރު އިތުރު އެކަލޭގެފާނަށް ވެސް އެއިން ބައެއް ދެއްވުމަށް ވިދާޅުވެ ހިނިވަރުނަ ކުރެއްވިއެވެ. ދަރިވަރުންގެ މަސައްކަތް. ޙަރަކާތް 1، ގްރޭޑް 5ގެ. ތިރީގަވާ ސުވާލުތަކަށް ޖަވާބު ދޭށެވެ. ފާތިޙާ ސޫރަތް ކިޔަވަން ޖެހޭނީ ކޮން ނަމާދެއްގާތަ؟ ތަކުރާރުކޮށް ކިޔެވޭ ހަތް އާޔަތަކީ ކޮބާ؟ ފާތިޙާ ސޫރަތާ ނަމާދާ ބެހޭގޮތުން އައިސްފައިވާ ޙަދީޘް ލިޔާށެވެ. ސޫރަތުލް ފާތިޙާގަ ވަނީ ކިތައް އާޔަތް؟ ފާތިޙާ ސޫރަތުން ޝިފާ ލިބުނު ވާހަކައިން ހާމަވާ ޢިބްރަތެއް ލިޔާށެވެ. ފިލާވަޅު ނިންމާލުމުގެ ކުރިން ހުރިހާ ކުދިން ހިނގަމާ ޒަހްރާ މިސްގެ އަޑުދަށުން ސޫރަތުލް ފާތިޙާ އަދި އެއްފަހަރު ކިޔަވާލަމާ. ހުރިހާ ކުދިން ވާނެ ޒަހްރާ މިސްގެ އަޑުދަށުން ސޫރަތް ތިކުދިން ކިޔަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. އާދެ، ފިލާވަޅު ނިމުމުގެ ކުރިން ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާ އަނެއްކާވެސް ހަނދާންކޮށްލަދޭނަން. މިއަދުގެ ފިލާވަޅު ތިކުދިން މޮޅުވާނީ ސޫރަތުލް ފާތިޙާ މާތްކަން ދޭހަކޮށްދޭ ޖުމްލައެއް ލިޔުމުން، ނަމާދު ކުރުމުގަ ސޫރަތުލް ފާތިޙާ މުހިއްމުވާ ސަބަބު ބަޔާންކޮށް ޖުމްލައެއް ލިޔުމުން، މުދައްރިސުގެ އަޑުދަށުން ސޫރަތުލް ފާތިޙާ މާނައާ އެކު މަދުވެގެން އެއްފަހަރު ކިޔުމުން. އާދެ، މީ މިއަދުގެ ފިލާވަޅުގެ ތިކުދިންނަށް ކާމިޔާބު ފިލާވަޅަކަށް ވުމަށްޓަކާ ތިކުދިން ހާސިލް ކުރަން ޖެހޭނެ މައިގަނޑު ހަތަރު ކަންތައް. މިހިސާބުން މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ބުނެދޭން ހުރި ބައިތައް މި ނިމުނީ. މިހިސާބުން ތިކުދިންނަށް މި ހަފްތާގަ ކިޔަވާދޭން ހަމަޖެހިފައިވާ ފިލާވަޅުގެ ހުރިހާ ބައިތަކެއް މި ނިމުނީ. ސޯ، އުއްމީދު ކުރަން މި ކިޔާދިން ފިލާވަޅުތައް ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް ފަހުމްވެގެން ތިކުދިންގެ ވިސްނުމަށް ނެގޭނެ ގޮތަކަށް މި ފިލާވަޅު ސޯއަށް ހުށަހަޅާދެވުނު ކަމަށް. ސޯގެ އުއްމީދަކީ ސޯ މި ކިޔާދިން ބައިތަކަށް އަދި މީގެ ހަވާލުކުރެވުނު މަސައްކަތަށް ހުރިހާ ކުދިން ގޭގަ ވަރަށް ފަރުވާތެރިކަމާއެކު ކޮށް ނިންމާފަ ސޯއަށް ވައިބަކޮށް ކޮށްދޭނެ ކަމަށް. ހުރިހާ ކުދިންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS Tele Class.